가자. 아니야. 아니야. 우리 폭죽놀이 하러 갈 거야. 응? 폭죽놀이. 폭죽놀이 뭔데? 엄청 신기하네. 인증에 성공하였습니다. 즐거운 됐다. 쇼핑 문 열렸어. 우와, 짱이다. 폭죽 여기 있다. 아니야, 딴데 또 있을 거. 파도 소리 짱이다. 소리. 폭죽이는 나. 하나도 또 여기. 사전에 걔가 있긴 있었어? 응, 어디에? 여기 없었어. 있었어. 진짜? 응, 그럼 사전이가 찾아와. 어디 갔어? 몰라. 저기 있다. 사전. 엄마 가봐. 쓰레기가 이렇게 많아. 바다에서 왔나 봐. 조개 껍데기. 출발! 사전 여기 봐봐. 마음에 들어? 침대 마음에 들어? 잘 잤어? 밥은 숟가락으로 먹어야지. 어? 고기도 먹어봐. 고기도 먹어봐. 우와, 최고. 안 돼! 젓가락 하나만 줘. 아빠한테 달라고 그래. 젓가락 하나만 줘. 해. 아빠 하나만 줘. 응. 고기. 좋아요. 그만 줘. 던져. 마지막이야.
아 이게 아유 뭐라고? 아빠가 떼줘. 아따 아빠가 떼줘. 아따 없어. 아빠가 떼줘. 아따 아따 가만 있어. 아따 있다고. 아따 하지마 알았어. 엄마 볼까? 우와. 누가 잡았어? 호준이가 잡았어? 호준이랑 아빠가 잡았어? 뭐 좀 많이 잡았어요, 호준씨? 뭐 좀 잡았어요? 뭐 잡았어요? 지렁이 잡았어요? 이거 봐봐. 이거 봐봐. 이걸로 그냥 봐봐. 좋아한다 멋있다. 봐봐, 호준. 엄마는 뭐 하고 있을까요? 엄마는 저기 앉아있어요 수영했대요 서준이 수영할 때 엄마는 앉아 있어요? 네 아빠는요? 아빠는요 아빠는 집에 가서 코 같아요 아빠는 집에 가서 코 할 거예요? 네 그럼 서준이 혼자 놀 수 있어요? 엄마는요 엄마는 앉아 있으라면서요. 어머니 혼자 수영하는 거예요 혼자 수영할 거예요? 네 알겠어요. 놀이터 갈 거야? 놀이터 갈 거야? 우리 또 어디 있는데? 놀이터 갈 거야? 수영할 거야? 나 수영할 거야 이렇게 알려줬어 준비 운동 열심히 하고 들어가야 돼. 와. 폭죽놀이 한다. 박동로에 박동로에 네. 수
해야 돼. 징그러워. 네. 파라니까. 뽀뽀해봐. 야야. 그게 무슨 모양이야? 벌 같은 건데. 벌침 같지? 벌침 같아. 또 뭐 같아? 무슨 모양 같이 생겼어? 레몬. 세모. 해모. 이거 동그란데. 안 보여. 엄마는 보이는데. 북두칠송 보이는데. 북두칠송. 나도 보여. 보여? 시아노타우트 같다. 시아노타우트. 볼 수 있어? 이마들로 했나봐. 네. 계란 들어간다 했는데. 진라면 같아. 수험장은 여기다가 아빠가 만든대. 여기다가 만들어준대. 시. 엄마 같이 할 거예요. 나는 할머니는 서준이하고 놀고 싶은데. 이거는 하이드로 재생크림 다 써가지고. 이거는 샘플로 주신 선크림. 짜잔, 너무 좋아. 너무 막 발랐어. 덥다, 서준아, 벌써. 아빠 여기 너무 차가워. 물 좀 끓여야 될 것 같은데? 끓여서 안 돼, 물을. 어? 물이 많아서. 여기 넣어야 한대. 안 나와. 이거 정리하고 있어. 이제 집에 가려고? 도와줘? 그런 것도 할 줄 알아? 묶었어? 됐어, 이제 인사하고 오자. 네롱. 엄마가 이겼지롱. 내가 이거지요. 여기 나왔어.
맛있어? 밥 조금씩 먹어. 밥도 한 숟갈 먹고. 새끼손가락 왜 그래? 여덟 개 아니면은 소고기 5개 먹자.